$100 แน่100 ดอลลาร์ 100 ดอลลาร์ ไปละโอ้ my god ថ្ងៃនេះយើងមានស្រាប់វាមួយទៀត5កេះដើម្បីយកទៅកោះរង្វាន់សម្រាប់ការកោះរង្វាន់នេះមិនមែនពួកខ្ញុំកោះតែ2នាក់ទេគឺយើងមានអ្នកមកជួយកោះចំនួន4នាក់ហើយខ្ញុំទាំងពីរក៏អត់ទាន់កោះដែរខ្ញុំឲ្យពួកគាត់កោះមុនពួកគាត់មានពេលក្នុងការកោះរយៈពេល3នាទីបើមិនជាដល់នាទីកំណត់ពួកខ្ញុំនឹងធ្វើការកោះអត់មើលរង្វាន់ម្ដងដោយសារយើងទាំងអស់គ្នាមិនបានដឹងទេថាកំប៉ុងមួយណាមានរង្វាន់អញ្ចឹងពួកយើងមានតែផ្សងសំណាងទាំងអស់គ្នាចង់ដឹងអត់ថា5កេះដែលខ្ញុំឲ្យកោះរង្វាន់ហ្នឹងមានរង្វាន់ទីប្រមាណរង្វាន់ធំបែបណាឈ្នះកង្វល់កំប៉ុងបែបណាប្រមាណដុល្លារតោះទៅមើលសកម្មភាពពួកគាត់កោះទាំងអស់គ្នាយំនីយនថាចង់ញ៉ាំស្រាអ្នកណាឲ្យខោចិនទេដឹងមុនថាចង់2 3ចាប់ដើមเลื่อนពួកគាត់កំពុងតែធ្វើការកោះមានអ្នកខ្លះត្រូវ1ដុល្លារ2ដុល្លារ5ដុល្លារ10ដុល្លារគឺត្រូវរង្វាន់ច្រើនមែនទែនក្នុងការកោះនេះមានត្រូវ1ដុល្លារ2ដុល្លារ3ដុល្លារមួយកំប៉ុងច្រើនមែនទែនហើយសម្រាប់ថ្ងៃនេះគឺយើងទិញសម្រាប់វាម៉ាទ្រីតយកមកកោះយករង្វាន់តែម្ដងអញ្ចឹងអ្នកទាំងអស់គ្នាមើលតាមនឹងទៅឥឡូវនេះពួកគាត់កំពុងតែកោះបញ្ញាបញ្ញាហើយដោយសារមានពេលត្រឹមតែ3នាទីទេក្នុងការកោះអញ្ចឹងពួកគាត់កំពុងតែបន្តការកោះហើយនាទីក៏គៀកគៀកដែរបើមិនជាពួកគាត់កោះដល់រយៈពេល3នាទីដែលកំណត់គឺពួកខ្ញុំពីអ្នកជីតាគឺកោះម្ដងមួយទៀតមកកំប៉ុងត្រូវរង្វាន់អស់អូខេអាការកោះត្រូវរង្វាន់ក៏យើងសរុបឯណាគេកោះត្រូវរង្វាន់ទៅនឹងគេយើងមានរង្វាន់ឲ្យទៀតអរគុណអូខេ1នាទី50វិហើយទៀតអរគុណអូខេទុកមកកន្លែងទៅត្រូវរង្វាន់ច្រើនណាស់ហើយអានេះគឺត្រូវអស់ទាំងអស់គ្នាឃើញថាពួកគាត់ខំកោះដោយស្វិតស្វែងខ្លាំងមែនទែនទីបំផុតក៏ដល់នាទីកំណត់ពេលនេះក៏គាត់កោះដល់នាទីកំណត់ហើយឥឡូវនេះដៅវិញពួកខ្ញុំកោះម្ដងតោះទៅមើលពួកខ្ញុំកោះទាំងអស់គ្នាតែពួកខ្ញុំមិនមែនកោះនៅកន្លែងហ្នឹងទេគឺខ្ញុំកោះនៅគូតឡានដូរទីតាំងកោះចាប់ផ្ដើមក្នុងការកោះអូ5ដុល្លារទៀតចុយអើបងឆើនេះបាក់កំប៉ុងមួយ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 ញ៉ាប់ញ៉ាប់ញ៉ាប់មានតំណាងគាត់10ដុល្លារអូខេឥឡូវនេះខ្ញុំបាន10ដុល្លារមួយហើយខ្ញុំអត់និយាយច្រើនទេទេអ្នកអរគ្នាដែរមើលកំប៉ុងកំប៉ុងក៏ក៏យករង្វាន់ធំនេះកូន100ដុល្លារនេះ100ដុល្លារនេះនេះយកយកហ្វូកា100ដុល្លារ100ដុល្លារច្បាស់អូ my god អូ my god 100អើយសុំអរគុណ100ដុល្លារ100ដុល្លារអូខេនៅមានរង្វាន់ទៀតឥឡូវទុកសិនត្រូវ100ដុល្លារឯងទុកនេះមកដល់ឥឡូវយើងតទៀត5ដុល្លារទៀតហើយអូយរង្វាន់ច្រើនហើយសំណាងយើងអត់ដល់ទេប៉ង50ដុល្លារអូយមកមនុស្សមកអត់50ដុល្លារអូអូមានអារម្មណ៍ថាយើងនៅនេះសុំដេញមកសុំហើយកំលែងសើចតែកោះទៀតអត់ទេមានពេលទេយើងនឹងត្រូវហើយអូយ50ដុល្លារអូអ្នកខ្ញុំអុយអានេះមែន50ដុល្លារពិតៗ50000រៀលអូមាន50000ទេអ្នកខ្ញុំនេះ50000 50000ទៀតអា50ដុល្លារកាត់យកអា100ដុល្លារយើងទុកអាណាលុយធ្វើយើងធំទុកអានេះចាំ Fokker កន្លែងនេះបង Fokker ទុកហើយ Fokker ឧបករណ៍ត្រូវគេយកមកអត់ទេអ្នកខ្ញុំអត់មានអត់ថាត្រូវមកនេះមក Fokker ឲ្យខ្ញុំមានអរគុណមួយព្រះកោះមួយថ្ងៃទាំងអរគុណមួយអត់និយាយច្រើននេះត្រូវ50ដុល្លារទៀតហើយអើយ50ដុល្លារ50ដុល្លារទៀតហើយដល់គ្នាអូយអញអើយជួយ150ដុល្លារបានគាត់លេងទៅវិញអីអានឹងមិនបោះខ្ញុំហ្មងអានេះ
จำไปเยอะเฮ้ยพี่น้ำมันรีลปลาหมึกรีลเฮ้ยตาหลอนตาหลอนใช่ไหมแถมมันรีลมีแถมมันนี้เด็ดมีแถมมันใดปลาหมึกดอลล่าเธอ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 เโอ้บอลนั้นมันคลามยาวไรแบรนด์ดอลล่าจนมาดักซ้ำคลังคลังเลยคลังบอลไรมากระป้องจังอีกแจ้งมันนี่เฉินดอลล่าโอ้ยมาดอลล่าเฉินแน่โอ้ยนี่เฉินแน่นอนเฮ้ยยังมาดังท่าวิทย์นักเถิงบอลไรนักละวิทย์นักถากระป้องมวยนักเถิงเจ็บบุกก็ถ้าเถิงโทษเนี่ยดอลล่าดอลล่าเนี่ยก็เจ็ดมันก็โจเจ็ดฮาสกระป้องเลยถึงออกคนมวยร้านนี้ต้องเอากล้องร้านนี้พักกล้องร้านแม่ชมอู้มาร้านที่อันนั้นรถจะจบไปงอเอ๊ะไม่ติดโอ้จะหันยังเติมเลยจบไปอ่ะหายอุ้ยมากระป้องตุกนี่มากระป้องตุกไอ้ขมิ้นเด็กก็ฮอตเติมมันจำไม่จำสรุปลอยเติมมันแม่โอ้ยฮอตอ่ะฮอตหนึ่งเติมมากระป้องนี่ไงมากระป้องตุกไอ้ขมิ้นโอ้จับอันเติมกระป้องไอโอเคได้ไปห้าเดี๋ยวใช้ยังเติร์ลังเช็ดเอาหันอุ้ยฮาสุดละเฮ้ยยัยแมนมาสับปะการังมั้ยฮะเอออันนี้ตอนเป็นโตยลอยใจสกูดไปยังไงแฮนไอกูเติร์ลอย่างนี้บ่งบอลโดยจานะไปอาตมาจะไปจุดจำเนรท่านในขนมกับปลาบอลย้อมโจชิดปรามโดยหลายเนี่ยก่อนเต้ของผมก่อนเต้เนี่ยขนมกับปลาย้อมชิดปรามโดยหลายต่อปุ๊บไปใครรู้อ่ะซ่อมหมายกับป้องแผงกับป้องบ้านบอลทมเออแล้วใช่ยังอันกรุ๊ปเอาเนี่ยได้ก็เข้ามันยังเนี่ยได้ก็บ้านบอลทมยังตุกแผงกับป้องก็เถิดเนี่ยตุกไอ้ซองน้ำแผงกับป้องเตี้ยตาแล้วนัดตาแล้วยังก็ตุกแผงกับป้องไอ้แต่บัดออกก้นยังซ่อมปรามกับป้องยังก็มาร้อยได้ละมาร้อยได้มาครั้งนี้ไอ้ซ่อมกับป้องร้อยเลยไปจัดเธอร้อยเลยเอ้ยร้อยแล้วเอ้ยทอดกำลังรู้ว่าคนมาคนครบชบดับดุลแลโอ้ยแล้วก็แข็งได้ช่วงนี้ไหมกำลังก็ไม่ได้โอเคตกไอ้มวยเทศสารนี่แข็งผมไม่จับจับมวยจังคอยต่อมันเนี้ยมวยจังคอยจังลังท่าจังคอยนั่นคือตระดมวันสิกีให้แข็งปองเทียดแข็งปองเทียดอ้อยอ่ะไม่ก็ไม่เอาคนนะหลังเทียดเยอะจังเทียดไม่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 สุดอุดดิชบมาปองมาปองตกนั่งไอ้บองปอนดอกเนี่ยโดยเด็กบองปอนมันเคยจังย่อมจุ่มเป็นจิตตาก็สระดมวันจันทร์คลางเหมือนแต่เมียดูจีมารอยดอลล่าห้าสิบดอลล่าปรามเมริลดาวปริลมุ่ยดอลล่าปีดอลล่ามุ่ยกับบองคือจันทร์คลางเหมือนแต่อะไรนี่ปุ่ยมก็เชิญให้กับจอกได้ฮอตได้จังปุ่ยมตกแผ่นกับบองไอ้ปุ่ยกอดก็เลงเลงได้จังมันตบปีกาก็บอกปุ่ยมคือสอดแผ่นกับบองจังแผ่นกับบองนั่นคือยังอัธเทอเต้คือไอ้ปุ่ยกอดก็เลงได้ต่อเมื่อตาปุ่ยกอดมีสำนางได้หรือเต้อะไรตาจับปรามก็มั้งLet's go. สองคำมวยนั่งต่อต่อก็ต่อมากระป้องมาเลยต่อต่อมือเจี๊ยบต่อต่ออ๋อมินบันเติมมาเรียนแล้วนะโอ้นี่สำนักเคยบันมาตกลาไอ้ป่ะก็เติมมากระป้องโหลดโอ้ยจบกำลังจบเลยล่ะเมทิมดาองดาพลังบ้างโอ้ my god ตกพรามกับปองอ้อยเล่นเติมมาร้อยละจังไม่ได้ใช่ไหมยังรอคืนเมทิมให้เมทิมก่อนไอ้ว่าใช่อากาก็ถึงวันเติมกับปองก็ชันยิงเก้อาเติมวันทมก็บ้านทมยิงเก้เดือนมาร้อยละจังไม่ได้ถ้าปุกก้อนในมีสำนางแต่ปีนี้นี่คืออัดสำนางต่อเอาใจใจจังตัวในตีปุกก้อนปีนี้คืออัดเมียนบานเติมไอ้ใจคือบานเติมแต่กระบิบจุ่มนุ่นกับบอลกับปองยังทำมาจังก้อนมันอัดไปย้อยก็เติมมาร้อยละจังรุ่ยครูนั่นไงนะ
นั่งไอ้น้องให้ตัวน้องให้มันคืนจังคือทางยมบาลใจลอยคือโยตัดติงเสียเบียร์มาติดปรามก็ให้น้ำใบโยมาย้ำเล่นก่อนมันแต่ก็ปนยมเชียร์เธอวิดโอแบบแฉลงเล่นอยู่ในหนึ่งคืนยมก็ข้อถึงวันพนักงานเล่นเตยก่อนมันแต่การก็บางยมคือแมนอัดไปย้อยได้ก็เถื่อนมีดีจีมาร้อยดอลลาร์ห้าสิบดอลลาร์ดับดอลลาร์มวยดอลลาร์มวยกับป้องคือถ้าเตยเชิญคลั่งเหมือนเต้นแผงก็ให้คือเถื่อนสั่งตะคุบแก่ไทยจังยมมันนักสมานทักคือยมเถื่อนวันเชิญคลั่งตะระดังได้หรอกให้คือไงนั่นคือยมอัดขาดได้คือจะหนึ่งจังมาป้อนน้องให้มาสนิทจังเถื่อนวันยมอาจจะชิวสระบีมาติดยมมันยามเพราะยังก็ชิดก็ซ่องสำนักออกนี่บ้าสนุนบ้านบ้องเฮ้ยเธอจีสังซาบ้องหนึ่งรีบจอมไลฟ์สไตล์